开出万难，从淳朴的南登半岛到繁华的横滨，小西进入法式甜点店的实习生活，既充实又忙碌。クリスマスケーキ楽しみにしてるわね。はい、あの人常連さんでね、家族みんなで食べるのが楽しみだ。ちも頑張ろう。こういうケーキ。想成为世界第一甜点师的梦想，就从做出让人幸福的蛋糕开始。小西勤奋的精进技艺，希望能够通过试用。故乡的美食，在家玩偶做成的圣诞蛋糕，这是小西理想中幸福家庭的模样。但是，ここ幼稚園か？こんな子供騙しみたいなケーキ作ってくれたな。シェフ！うるさい！どけ。まずい！お前は不合格だ。あ？小西的梦想不被祝福，就要打道回府了吗？美善剧场周一至周五晚间九点，让我们一起感受幸福的滋味。